ఈ వాటర్ వాష్ మోటార్ అనేది మొన్న ఆఫర్ పెట్టిందమ్మా 4200 చాలామంది దీని ప్రెజర్ ఎలా వస్తుంది వీడియో పెట్టండి అని అడిగినారు. చూడన్నా ప్రెజర్ వీడియో అనేది పెట్టినాము. ప్రెజర్కి అనేది ఈటికి రాయినే 2 పీసులు అనేది అయిపోతుందినా. మనం దీంట్లో ప్రెజర్ ఎక్కువ కావాలంటే ఎక్కువ పెట్టుకోవచ్చు, తక్కువ కావాలంటే తక్కువ పెట్టుకోవచ్చునా. ఇది దీంతో పాటు వచ్చింది మనం ఫోమ్ గన్ అనేది కూడా ఇస్తున్నాంనా. మన అడ్రస్ వచ్చిందే మదనపల్లి చిత్తూరు బస్ స్టాండ్లో మన షాప్ పేరు వచ్చింది మాస్టర్ ఏజెన్సీనా. 6 months వారంటీతో కూడా ఇస్తున్నాంనా. ఆవులు కడుక్కోవచ్చు, ఆవులు షెడ్ కడుక్కోవచ్చు, కార్లు బైక్లు అన్నీ వాష్ చేసుకోవచ్చునా. 4200కే ఇస్తున్నాంనా. చూడన్నా దీంతో పాటు ఇప్పుడు ఫోమ్ గన్ అనేది కూడా వేసి చూపిస్తాం. చూడన్నా ఫోమ్ అనేది ఎట్లా వస్తుంది అనేది. చూడన్నా ఫోమ్ అనేది ఈ మాదిరిగా వస్తుందా చూడన్నా.